세탁기를 직접 설치하시나요? 고릴라 렌탈이 설치법 보여드립니다. 1. 배수 호스를 연결합니다. 세탁기 위치를 그 후 잡아줍니다. 2. 급수 호스를 연결합니다. 세탁기 냉수 호스 캡과 냉수 수도를 호스로 연결해주고 이후 세탁기 전원을 켜서 통 아래 원판이 도는지 확인해줍니다. 이런 물이 안 나오네요. 수도를 안 틀었군요. 수도를 틀고 또 조여줍니다. 특히 여기는 나사선이 잘 맞아야 합니다. 3. 급수 확인 완료. 이제 배수 호스를 펴주겠습니다. 알맞은 길이로 배수구에 넣어줍니다. 예쁘게 들어갔네요. 4. 배수를 확인합니다. 윙윙 소리를 몇 번 듣다 보면 흔들림은 없고 물이 새진 않는지 확인할 수 있습니다. 세탁기 단기 렌탈은 고릴라 렌탈.